హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న థ్యాంక్ ఫార్మర్ రేడియో తెలుగు. ఫ్రెండ్స్, మీకు ఇక్కడ కనిపిస్తున్నవి టర్కీ కోళ్ళు అండి. మనకు తొండం కోళ్ళు అని అంటాము. మనకు వచ్చేసి ఇవి చూడడానికి చాలా అందంగా ఉంటాయి. ఇది మగది అనమాట. మీకు ఎదురు ఉంది కదా, ఇది మగదే. ఈ టర్కీ కోళ్ళ మగ వచ్చేసి మనకి చాలా అగ్రెసివ్గా అయితే ఉంటాయండి. అవి మనుషులు పడవడానికి కూడా వస్తూ ఉంటాయి. కొత్త వ్యక్తుల్ని, అలవాటు లేని వాళ్ళని. మీ తొండం కోళ్ళు అని ఎందుకంటామంటే ఇక్కడ ముక్కు దగ్గర చూసారు కదా, మీకు వేలాడుతుందా తొండం, అందువల్ల దాన్ని తొండం కోడి అని అంటాము. చూడడానికి ఇవి నెమల కోడిని పోలు అయితే ఉంటాయండి. పెట్ట పుంజు కలిపి మేల్ అండ్ ఫిమేల్ చూడడానికి లుక్ లైక్ ఏ పికాక్ పెయిర్ లాగా అయితే కనిపిస్తాయి. కాకపోతే దీని తోక వేరేగా ఉంటుంది, వాటి తోకలు వేరేగా ఉంటాయి. చూడడానికి కొంచెం డిఫరెన్స్ అయితే ఉంటాయి. కానీ ఇవి వచ్చి మనకి ఇళ్ళ దగ్గర చూడడానికి అందంగా పెంచుకోవడానికి అయితే బాగుంటాయి. ఇవి వచ్చేసి పుట్టిన దగ్గర నుంచి 8-7 నెలలు వయసప్పుడు గుడ్లు అనేది స్టార్టింగ్ చేస్తాయండి. ఇవి గుడ్లు పెట్టి ఇక్కడ మీకు కనిపిస్తుంది కదా రైట్ సైడు, ఇది వచ్చి మనకి పెట్ట పొదుగుతుంది అనమాట. పొదిగి పిల్లలు చేస్తుంది. మామూలుగా నాటుకోడిలాగే పిల్లల్లో కూడా పెంచుతుంది. ఈ మేలు టర్కీ కోడి దగ్గరగా 10 కేజీల వరకు ఎదుగుతుందండి. బాగా ఫీడ్ ఇచ్చినట్టయితే ఒక 2 ఇయర్స్కి వెళ్ళానా. మనకు వచ్చేసి మేలు ఎప్పుడు పెద్దగా అయితే ఉంటుంది. ఎప్పుడు అది మసిలే ప్రదేశాన్ని కాపాడుకోవడానికి అయితే పహారా కాస్తున్నట్టుగా ప్రవర్తిస్తుందండి. మనకి తెలియని వాళ్ళు ఎవరన్నా మన ఇంట్లోకి వస్తున్నట్టయితే వాళ్ళ దగ్గరికి పడవడానికి అయితే వెళ్తూ ఉంటుంది. ఈ టర్కీ కోళ్ళు చూసి కొంతమంది భయపడతారు. ఎందుకంటే ఈ మేల్ టర్కీ కోడి నిజంగానే పొడుస్తుంది కూడానా. అలాగే ఇది వచ్చేసి మనం మాంసం తినడానికి కూడా పనిచేస్తుందండి. చాలామంది టర్కీ ఫామ్స్ కూడా పెడుతున్నారు విదేశాల్లోని. మన దేశంలో కూడా ఫ్యూచర్లో టర్కీ ఫామ్స్ పెట్టే అవకాశం అయితే ఉంటుంది. ఇప్పుడైతే సరదాగా చాలామంది ఇళ్ళ దగ్గర పెంచుకుంటున్నారు. ముందు తప్పకుండా టర్కీ ఫామ్ అనేది పెడతారు. నేను దాని గురించి కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను. మన ఛానల్లో జీవాల గురించి చాలా వీడియోలు అయితే పెట్టాను. ప్లేలిస్ట్లో అయితే చూడండి. వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.